안녕하세요. 에어투데이 웨더캐스터 장수빈입니다. 북풍이 불면서 미세먼지는 해소됐지만 공기는 무척 차갑습니다. 낮 기온은 계속해서 평년보다 높지만 어제보다는 체감온도가 낮아 쌀쌀함이 느껴지겠습니다. 오늘 미세먼지 농도는 보통 수준을 보이겠습니다. 단 밤 시간대에는 대기가 정체될 가능성이 있어 서쪽 지역을 중심으로는 계속 주의하셔야겠습니다. 오늘 서울의 낮 최고 기온은 14도로 예상됩니다. 다음은 자세한 지역별 공기예보입니다. 오늘은 고기압의 가장자리에 들어 전국에 구름이 많겠고 건조하겠습니다. 현재 경상도와 전남 동부 지역에는 계속해서 건조특보가 발효 중입니다. 대기가 매우 건조해 산불 등 각종 화재 예방에 유의해 주시기 바랍니다. 낮 최고 기온은 서울 14도, 대전 16도, 광주와 대구 18도가 예상됩니다. 대기 확산 지수는 전국이 높은 단계를 보이겠습니다. 오늘 미세먼지 농도는 강릉은 좋음, 그 밖의 지역은 보통 수준을 회복했습니다. 초미세먼지 농도는 전 권역이 보통 수준이 예상됩니다. 오늘 감기 가능 지수는 보통 수준을 보이겠습니다. 주말인 내일은 전국에 눈이나 비가 내리겠습니다. 5mm 안팎으로 양은 많지 않지만 천둥과 번개, 돌풍까지 동반될 수 있어 대비를 해주셔야겠습니다. 일요일에는 한낮에 9도까지 내려가면서 쌀쌀하겠습니다. 내일 오후부터 모레까지 해안가를 중심으로는 바람이 매우 강하게 불어 높은 물결이 예상됩니다. 항해나 조업하는 선박은 각별히 유의해 주시기 바랍니다. 지금까지 에어투데이 공기예보였습니다.